저는 실시간에 캔 다라입니 다라. 계약도 얼마 남지 않았네요. 어디 보자. 채유리가 편집한 모버실 조회수가 최고 조회수? 그럼 내가 채유리인 척하면 시청자들이 더 많이 들어오지 않을까? 안녕하세요. 다라 계정으로 들어온 채유림생. 누구신지는 모르겠지만 님이 저 사칭하시는 거 아니에요? 제가 찐채유리라고요. 감기에 걸려서 그래요. 아무것도 모르시면서. 차단이야! 야, 김채원, 왜 언니한테 반말이냐? 차단! 그리고 니 같은 9살짜리 말 믿는 애는 없을 거다. 아, 김채율인 척 사칭하고 다른 사람한테 막말하고 차단하니까 좋다. 그럼 전 이만 실시간 꺼요. 끝말잇기. 식당. 48시간 뒤. 9억. 오케이. 그럼 내 소원은 비밀 말하기. 아, 뭔데? 안 말해주면 물구나무 서서 100년 버티기. 뭐? 융차? 야, 융차하는 건 좀 아니지. 나 이거 다 캡했는데 뿌린다. 짜잔. 죄송하지만 제가 아는 그 유명한 모버실 유튜버 진아님이 맞으세요? 못 믿다니요. 제가 진아님을 얼마나 존경하는데요. 뭔가 이상한 기운이. 하하, 맞아요. 저 구독자 별로 없어요. 그런데 혹시 반모 가능할까요? 근데 님 혹시 인사하세요? 말씀이 너무 지나치신 것 같네요. 그리고 제가 반신 걸고 진아님이 싫다고 하셨는데 진아님은 왜 반신도 안 했는데 반모하시나요? 진짜 음차하시는 거 맞는 것 같아요. 헐, 옌도님 완전 사이다예요. 짱! 여러분, 이제 방학 얼마 안 남았어요. 학교 안 가고 뭐해? 에이, 엄마도 참 오늘 방학이잖아. 방학이 뭐니? 무슨 신주어 같은 건가? 둥둥. 채유리한테 메시지 왔네? 읽어봐야겠다. 너까지 왜 그래? 오늘 방학이잖아. 둥둥. 도대체 뭔 소리야? 방학이 뭐냐니? 방학을 돌려줘! 엄마, 나 학교 갈 준비 다 됐어. 뭔 소리야? 지금 방학인데. 헐. 그럼 꿈이었나? 그럼 채율이랑 톡이나 해야지. 그런데 왜 꿈속에서 채율이랑 톡했던 내용들이 그대로 남아있을까? 예스 석과입니다. 오늘 아침 유명한 과학자인 과학자씨가 타임머신을 만들었다고 합니다. 타임머신은 단순한 의자 형태이지만 의자의 팔걸이에 부착되어 있는 아이패드에 가고 싶은 년, 월, 일만 입력하면 원하는 곳으로 갈 수 있다고 합니다. 이상입니다. 오, 그렇구나. 그리고 다라 유튜브 채널에 들어가서 구독, 좋아요, 알림 설정까지 하면 1년 동안 운이 좋은 일만 생긴다고 합니다. 채널 홍보까지 해주면 10년 동안 계속 운이 좋은 일만 생깁니다. 그리고 다라 챌린지도 많은 참여 부탁드립니다. 저거 내 채널인데. 다음 속보입니다. 요즘 유튜브를 하는 사람들이 아주 많아졌다고 하는데요. 특히 새로운 유튜버들이 많아졌습니다. 다라 러브 채널 구독, 좋아요, 알림 설정까지 해주시면 다라가 더 많은 힘이 생겨서 영상 편집을 더 힘차게 할 수 있습니다. 그러니 다라 채널 구독, 좋아요, 알림 설정까지 부탁드립니다. 아니, 이건 그냥 내 채널 대놓고 홍보하는 거잖아. 그럼 저는 여러분들이 구독, 좋아요, 알림 설정까지 해주셨길 바라면서 실시간 꺼요.